กายมันเดี๋ยวเราจับเลยมั้งว้าวโอ้แข็งได้ยัง ชอบไหมkhổ rồi wow iPad oh yes wow lớp chạm wow thôi nhỏ lắm